দেখো, যাক ঘুমর ঘুম ভাঙ্গো নি। এটা আমার এক ভাইয়ে কইছলা, বলে, বেটায় মানষরে দাওয়াত খাওয়াইছে। তো মেসাব অকলরে দাওয়াত খাওয়াইয়া বড় ভাইয়ে মাইজলা ভাইরে, হুরু ভাইরে কইছিল, "এই, মেহমান আইছইন বেটা, দাওয়াতো যা গিয়া ক।" বলে, "আইলা কষ্ট করলা, কিচ্ছু খাইলা অইলা না।" উঠিয়া কয়, "ইখান কইতাম কেনে, যেতা রানলা সবতাউ তো দেখলাম খাইলা।" এ বেটা একটু রোগ দিলা সুজা মানুষ। উঠিয়া কয়, "ইখান কইতাম কেনে, সবতাউ তো দেখলাম খাইলা।" বড় ভাই উঠিয়া, "ধুর, আড়ুয়ামি করিস না। ইটা অইলো ভদ্রতার খাতিরে কওয়া লাগে, গিয়া ক, বলে, আপনারা আইলা কষ্ট করলা, কিচ্ছু খাইলা না।" ও গেছে, গিয়া কর, "মেসাব অকল আইলা কষ্ট করলা, কিচ্ছু খাইলা না।" তো মেসাব উঠিয়া কইরা, "না রে বা, না, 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 যেতা যেতা রানছইন রে বা, সবতাউ খাইছইন, সবতাউ খাইছি আমরা।" হে উঠিয়া কয়, "জি মেসাব, আমিও তো দেখছি সবতাউ খাইছইন।" অইলে বড় ভাইসাবরে বুঝাই যায় না, তাইন কইন আইয়া কইতাম আপনারারে। অতা মূল্যায়নতরও খাইছলত অইগেছে। সারা দুনিয়ারে বুঝাই যায়, কিন্তু ই উফতা ইগুন্তরে, মাতইন না কেনে বাচাও? ইগুন্তরে কিতা করা যায় না? বুঝাই যায় না। হাছা করি কউক্কা চাই, নবীর প্রশংসা করলে ইনো আমার বাপর কুনু ক্ষতি আছে? মাতইন না কেনে বাবাই? নবীর মান বাড়লে ইনো আমার কুনু অসুবিধা আছে? আর আমি নবীর মান বাড়াইতাম কিতা? إذا ذكرت ذكرت معي। আল্লার হাবিবর শানো আল্লায় যে ورفعنا لك ذكرك কইছইন, ইখানর ব্যাখ্যার মাঝে লেখছইন, আল্লায় তার বন্ধুর মানরে কেমন বাড়াইছইন। আল্লায় কইন, আমার হাবিব, আমি আল্লায় আপনার নামখানরে, আপনার মানখানরে, আপনার প্রশংসারে, আপনার জিকিররে এমন ভাবে জুইত লাগাইয়া থইছি, যেনো আমি আল্লার নাম লওয়া অইবো, অনো আপনে নবীর নাম লইতে অইবো। জানি না আমার কথা আপনে বুঝছইন কিনা। যেনো আমি আল্লার নাম মানষে লইবো, বাধ্যতামূলক ইনো আপনে নবীর নাম লওয়া। আমি আপনারারে যে কথাখান কইমু, দয়া করি দিলর কান দিয়া অউ কথাখান ভালা করি হুনউক্কা। আমরা নবীর আলোচনা ই মাসো করি, হউ মাসো করি, 12 মাসো করি, মিলাদুন্নবীতো করি। মাতইন না আনসাব। আমরা নবীর আলোচনা করলে আমরার ভালা লাগে না খারাপ লাগে? আমরার এ বদনাম, আমরা খালি ওয়াজো নবীর প্রশংসা গাই, ইখান যদি বদনাম অয় তো অই যাক দিন। মাতইন না? কিন্তু আমি আপনারারে মনো করাই দিতাম চাই, আজকে আমরার মাঝে একটা বার অইছে, ইতায় নবীর উম্মত দাবি করইন, আর বা নবীর কুৎসা রটনা করইন। নাউজুবিল্লাহ কইতা নায়? আপনারা ফতুয়া দেইন জানো, ইগুন উম্মত না কমবখত, আমি কইতাম নায়। বাবা, আমি কইলে আগে কিতা কয় তারা। আমরার মাঝে ইদানিং নয়া ইসলাম লইয়া একটা আইছইন, ইতায় নমাজ বদলাইছইন, রোজা বদলাইছইন, তেরাবি বদলাইছইন। আমি এক জরা মাতলাম না, লেউদি এতার তেরাবি পড়উক, আর নাইলে পড়উক না, নমাজ পড়উক, আর নাইলে পড়উক না, মনে অইলে বুকুত আত দিয়া পড়উক, আর নাইলে কোমরো আত দিয়া পড়উক, তার তার নমাজর জবাব হে দিতো, আমি মাতলাম না অনে। কিন্তু কেনে কইয়ার, ইগুন্তর পরিচয় নেওয়ার দরকার। ইগুন্তে নমাজ বদলাইছইন না খালি, ইগুন অইলা অগুইন, কিগুইন? বুলে, ইগুন অইলা যেতায় আজকে ওয়াজর মঞ্চ মানষর গেছে গাইয়া বেড়াইরা, নবী আরবার কারে শাফাআত করবা, নবী নিজেও বেহেস্তো যাইবা না দুজখো যাইবা। আরো আস্তে কউক্কা, নাউজুবিল্লাহ। মাত বুঝছইন নি, আমার কথা বুঝছইন নি? ইতার মাঝে মোল্লাইন্তে ওয়াজো উঠিয়া কইরা, কিয়ামতর দিন নবীর নেকি বদি পাল্লাত উঠানি অইবো, নবী চিন্তাত থাকবা, আর গুনার পাল্লা বাদি নবীর চাওয়াত থাকবা, না জানি নবীর গুনার পাল্লা ভার অইযিবো, আর নবী দুজখো যাইবা। মোল্লায় নবীরে দুজখো দিয়া হে বেহেস্তো যারগি। ইগুরে আমি বেহেস্তর ঠিকাদার ডাকি। জানি না আপনারা কিতা কইবা। হে বেহেস্তর ঠিকাদার, নবীরে দুজখো দিয়া হে বেহেস্তো যার। উঠিয়া কর নবীর মা বাপ মুশরিক আছলা, নবীর মা বাপ দুজখি। জুরে কউক্কা নাউজুবিল্লাহ। কসম খোদার, ইগুন্তে আমরার 1 টেকার ক্ষতিও করছইন না, আইল ঠেলানির ক্ষতিও করছইন না, দোকানদারির ক্ষতিও করছইন না, কিন্তু ইগুন্তে আমরার ইমানর দুশমন নি না দুশমন নায়? জুরে কও মুসলমান, ইগুন ইমানদারর দুশমন নি না দুশমন নায়? কেনে? বুলে, ইগিয়ে আমার নবীর ইজ্জত লইয়া টানাটানিত লাগিছে। ঠিক নি না ঠিক না? আজকে উঠিয়া কর, নবী আরবার কারে শাফাআত করতা, তাইন নিজেও বেহেস্তো যাইবা না দুজখো যাইবা। অথচ নবীজিয়ে ফরমাইছইন, "شفاعتي لأهل الكبائر من أمتي।" কিয়ামতর ময়দানো আমি নবীয়ে বড় বড় গুনাহগার অকলরে আমার উম্মতরে শাফাআত করিয়া জান্নাতো নিমু। নবীয়ে কইরা শাফাআত করমু, আর মোল্লায় কর নবীও বেহেস্তো যাইবা না দুজখো যাইবা। ইতার মাঝে মোল্লাইন্তে, অউ যেগুন্তে নমাজ রোজা বদলাইছইন, ইতার মাঝে মোল্লাইন্তর বড় বড় যেগুন ইতা উঠিয়া কইরা, নবীর মুখো দুর্গন্ধ আছিল, এরদায় জিব্রাইল যতবার আইছইন, নবীরে কইছইন, "মিসওয়াক করো, তুমার দুর্গন্ধ ছুটাও।" মাত বুঝরানি? নবীর মুখো দুর্গন্ধ আর মোল্লার মুখো সুগন্ধ চলে। তার মুখো খালি মেশকে আম্বরর ঘ্রাণ বারে। উঠিয়া কইছে, "লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আপনারা আমরা নবীরে রওজা শরীফো জিন্দা না মুর্দা জানি?" শোনা ভাই, অন্য কষ্ট অয় না, হাত তুলিয়া দেখউক্কা, আপনারা আমার নবী রওজা শরীফো জিন্দা না মুর্দা? সমস্ত নবী রাসূল অকল রওজা শরীফো জিন্দা না মুর্দা? হ্যাঁ? অখান উপরে আমরা আকিদা নাই নি? আমরা যে দুরুদ সালাম পৌঁছাই, ইগুলা ফিরিস্তা অকলে নবীর দরবারো নিয়া পৌঁছাইয়া দেইন নি? নবীজিয়ে ফরমাইছইন, আমার রওজা শরীফর কিনারাত আইয়া যদি কেউ দুরুদ সালাম দে, আমি নবীয়ে নিজর কানে হুনি, আমার জবান দিয়া আমি জবাব দেই। মাত বুঝরানি? আর মোল্লায় কর, যে কেউ কইবো, নবীর রওজা শরীফো জিন্দা, ই নবীরে আমি মানি না, ই নবী মানতাম নায়। আচ্ছা রে বাবা, তুই মানিস না, মানিস না, অসুবিধা নাই, কিন্তু উঠিয়া কইছে, আমি নবীরে জিন্দা মানি না, এমন নবীর প্রয়োজন নেই, এমন নবীর দরকার নেই, কইয়া উঠিয়া কইছে, এই নবীকে আমি তালাক দিয়ে দিলাম। ইটা মাত কিন্তু রেকর্ড আছে। মোল্লার নাম অইলো আকরামুজ্জামান, তার নাম অইলো শেখ আকরামুজ্জামান মাদানী। বুঝরানি? শেখর ঘরর শেখ, মুখেদি হারাইতো খালি শেখ। মাতইন না কেনে? ইতার মাঝে ওলা জানোয়ার আছে, লা হাওলা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। নয়া এখান ডেলিভারি দিছে, উঠিয়া কইছে, কাবা ঘর বানাই লইছে হিন্দুর টেকা দিয়া। তার বাপর, তার মার কাবিনর টেকা দি বানাই দিছে কাবা। বলদর বাচ্চা কইলো কিলা বা, কয় হিন্দুর টেকা দি বুঝি কাবা ঘর বানাই দিছে। নাউজুবিল্লাহ। কত বড় বেয়াদব চিন্তা করো। ওই ইগুন্তরে আমরা চিনার দরকার। আর আল্লায় যদি দে, তে আমরার জান যত সময় আছে, আমরা নবীর পক্ষে যেখান মাতার মাততাম নি না মাততাম না? পুরা কথা নবীর আলোচনা করতাম নি না করতাম না? করতাম। তবে তাকবীর! নারায়ে রিসালাত! আহলে সুন্নাত ওয়াল জামাত! একটা জিনিস বন্ধ দাও আস্তানা! এই বাংলায় হবে না! একটা জিনিস মনে নারায়ে তাকবীর! একটা জিনিস মনো রাখইন জানো সাব অকল, আল্লার জাত সাক্ষী রাখিয়া কইয়ার, ইটার লগে আমরার ব্যক্তিগত কুনু দুশমনি নাই। আছে নি বাবা? হে আমার জাগারও ক্ষতি করছে না, টেকারও ক্ষতি করছে না, আমার আত্মীয়তারও ক্ষতি করছে না, কিন্তু ইগুন্তর লগে আমরার ধাক্কা অইলো ইমানি ধাক্কা। ঠিক না? ঠিক না? ইগুন আমার আল্লার দুশমন, নবীর দুশমন, আমি আব্দুল আহাদর দুশমন। ঠিক না? ঠিক না? এতে যদি একেবারে গুলাম, একেবারে জুতা বানাওরা একজন মানুষ যদি, জুতা সিলাই করে একজন মানষে যদি আমার নবীরে মহব্বত করি, তারে আমার জানর চেয়েও আমি প্রিয় মনে করি। ঠিক না? ঠিক না? যেগু আল্লার দুশমন, নবীর দুশমন, ইগু আমার বাপ অইলেও আমার দুশমন। ইটা তো ইমানদারর দাবি, আল হুব্বু ফিল্লাহ ওয়াল বুগদু ফিল্লাহ, না কিতা? অনটা মনো রাখইন জানো, যেগুনতে আইয়া তেরাবি 20 টেকার তনে 8 টেকা তো আনবা, আইজ তনে মাত্র 1 মাস 8 দিন বাদে বা 9 দিন বাদে রোজা। হেই, ইগুনে না খেদিয়া হই দেখ। ই নমরুদর গুণ আইছু নি। মাত বুঝালি? আইজ তনে 1 মাস 8-10 দিন বাদে যখন রোজা পাইরা, তখন দেখবানে আপনার এলাকাত নয়া তেরাবির মুসল্লি মুল্লা আইয়া বাজি রইছে। মাতইন না? লেও বাবা, নয়া ডেলিভারি ইবায় লইয়া আইস না। আমরা বালা গাউত মাইর খান লাগাইস না। আসলে ইগে খালি যদি নমাজ পড়তো 8 টেকাত, মাতলাম না অনে। হে যদি তার নমাজ লইয়া তার কান্দো বান্ধক আর ফিটিত বান্ধক মান্দিল তো মাতলাম না অনে। কিন্তু ইগুন আসলে ইগুন না, ইগুন অইলা ও গুন। শুনা ভাই, এনে যুবক অকলে কয়, ইগুন কেগুন? ইগুন হগুন, ইগুন হগুন। ও যেগুনতে নবীরে আজকে এমন ভাবে বেইজ্জত করতে যাইরা, নবীর মা বাপরে দুজখো দিয়া হে বেহেস্তো যারগি, নবীরে দুজখি বানাইয়া হে বেহেস্তো যারগি। নাউজুবিল্লাহ। আল্লাহ, তুমি আমরা ইতার তনে হেফাজত রাখিও, কউক্কা আমিন। আমরা নবীর প্রশংসা করি, কিন্তু আমরা এমন প্রশংসা করি না যে প্রশংসা আমরা নবীরে আল্লাহর লগে মিলাই। আমরা কুনুদিন কইছি নি নবী আল্লাহর সমান? আল্লাহ অইলা খালিক, আর নবী অইলা মাখলুক। দয়া করি কউক্কা, আল্লাহ কিতা? আল্লাহ অইলা মাবুদ, নবী অইলা আব্দ। আল্লাহ অইলা সৃষ্টিকর্তা, নবী অইলা আল্লাহর সৃষ্টি। সুতরাং যেইন মালিক আর যেইন গুলাম এক সমান নায়। আমরার নবী আল্লাহর বান্দা, আল্লাহর রসুল। জুরে কইন সুবহানাল্লাহ। এতে আমরা নবীর প্রশংসা করি, যেভাবে প্রশংসা করলে আল্লাহ খুশ অইন, নবী খুশ অইন, ওভাবে প্রশংসা করমু। আল্লাহ কবুল করতা কউক্কা, আমিন। পাইতো না তো তার চকুত টাটা পড়ছে, কইরা কলিমা তুকাইয়া পায় না, হাছাউ পাইবো কিলা? কলিমা তুকাইয়া পায় না, কত বড় কপাল পুড়া, কলিমা তুকাইয়া পায় না, তে হে কিতা করিয়া মুসলমান অইছে ঘুরে জিকাই যান। তার মা বাপর বিয়া নি অইছে ওখান জিকাইও। কারণ যেতা মুল্লাইন্তে তার মার আর বাপর বিয়া পড়াইয়া আইছইন, ইতা তো অতা কলিমা পড়লা মুসলমান আছলা। মাতইন না রে বাবা। আমি আব্দুল আহাদে কই বুলে কলিমা ইগু ঠিক নায়। তে আমার বাপরে যে মারে যে বেটাইন্তে বিয়া আলিম অকলে বিয়া পড়াইয়া আইছইন, আইজ তনে 100 বছর আগে বা 80 বছর আগে যদি আমার বাপরে যদি বিয়া পড়াইয়া দেইন কুনু আলিম অকলে, তে নিশ্চয় অউ কলিমা পড়লা মুল্লাইন্তে তো বিয়া পড়াইয়া আইছইন। তে অখন হি বেটার যদি বিয়া পড়ানি অয় না, তে তো আমি মুল্লাও জাগাত থাকি না, আমি ফুঙ্গা। মাতইন না। মুল্লায় মাতের কিতা, এ নিজে টের পার না। কর এখন তোর কলিমা নাই, লে কলিমা নাই তে তুই মুল্লাও নাই। মাতইন না কেনে? কলিমা নাই মানে তুই মুল্লাও নাই, তোর বাপও নাই, মাও নাই, তুই ফুঙ্গা। কুত্তার যেলা বাপর পরিচয় না, তোর অলা বাপর পরিচয় না। আল্লাহ হেদায়ত করতা কউক্কা, আমিন। ইতার কানো টাটা পড়ছে, চকুতো টাটা পড়ছে। ই টাটা হরাইতায় কিতা দিয়া? এটা বলবে, আপনারা কষ্ট পাইতা না, কিন্তু যে চাচার ভিতরে জঙ্গার আছে, তান ভিতরে কুটকুটি শুরু অই গেছে। কারণ আল্লাহর কসম দিয়া কইলাম, আমি আমার ব্যক্তিগত কুনু স্বার্থে ই মাতখানাইন মাতিছি। আমরা নবীর প্রশংসা করমু, আল্লায় যেভাবে নবীর মান দেখাইয়া আইছইন, আমরা ই মানে নবীর প্রশংসা করতাম, চাই নি না চাই না? জুরে কউক্কা। আমি আর আপনে আল্লাহর নবীর প্রশংসা কিতা করমু? আল্লায় যে জাগাত কইয়া দিলাইছইন, "ورفعنا لك ذكرك।" হাবিব, আপনার জিকির, আপনার শান, আপনার মান, আপনার মর্যাদা, আপনার আলোচনা দুনিয়ার মানষে না, আমি আল্লায় উপরেদি উঠাইয়া দিছি। আল্লায় তার মান উপরেদি উঠাইছইন। আমার মুসলমানর বাচ্চা যদি মানে না, আমি কইমু ইগু হজাগ ঘুম। মাতইন না কেনে? হজাগ ঘুমো যদি কুনু মানুষ ইগুরে ঘুম ভাঙ্গাই যায় নি? জি না। হে বেটা নিয়ত করি উঠিছে বুলে, "চাচা, আইজ মরি যাও।" ডাকতে ডাকতে দরজা ভাঙ্গিলাও, নাইলে আমারে নিয়া উল্টা নিয়া একেবারে ফুরকি ছাড়ি দইলে ঘুমাইছি, আইজকে আর উঠতাম না। আর নাইলে 5 রাইত রোজা করি অইলে তো মানুষর একবার, দুইবার, 10 বার ডাকা বাদে মানুষর ঘুম ভাঙ্গে না ভাঙ্গে না? মাতইন না, ভাঙ্গে নি? কিন্তু হজাগ ঘুমর ঘুম ভাঙ্গবো নি? এটা আমার এক ভাইয়ে কইছলা, বুলে, "বেটায় মানষরে দাওয়াত খাওয়াইছে।" তো মেজা অকলরে দাওয়াত খাওয়াইয়া বড় ভাইয়ে মাইজলা ভাইরে, হুরু ভাইরে কইছিল, "এই মেহমান আইছইন বেটা, দাওয়াতো যা গিয়া কো।" বুলে, "আইলা কষ্ট করলা, কিচ্ছু খাইলা অইলা না।" উঠিয়া কয়, "ইখান কইতাম কেনে, যেতা রানলা সবতাউ তো দেখলাম খাইলা।" এ বেটা একটু রোগ দিলা সুজা মানুষ। উঠিয়া কয়, "ইখান কইতাম কেনে, সবতাউ তো দেখলাম খাইলা।" বড় ভাই উঠিয়া, "ধুর, আড়ুয়ামি করিস না। ইটা অইলো ভদ্রতার খাতিরে কওয়া লাগে, গিয়া কো, বুলে আপনারা আইলা কষ্ট করলা, কিচ্ছু খাইলা না।" অউ গেছে, গিয়া কর, "মেসাব অকল আইলা কষ্ট করলা, কিচ্ছু খাইলা না।" তো মেসাবে উঠিয়া কইরা, "না রে বা, না, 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 যেতা যেতা রানছইন রে বা, সবতাউ খাইছইন, সবতাউ খাইছি আমরা।" হে উঠিয়া কয়, "জি অয় মেসাব, আমিও তো দেখছি সবতাউ খাইছইন।" অইলে বড় ভাইসাবরে বুঝাই যায় না, তাইন কইন আইয়া কইতাম আপনারারে। অতা মুল্লাইন্তর অউ খাইছলত অই গেছে। সারা দুনিয়ারে বুঝাই যায়, কিন্তু ই উফতা ইগুন্তরে, মাতইন না কেনে বাচাও? ইগুন্তরে কিতা করা যায় না? বুঝাই যায় না। হাছা করি কউক্কা চাই, নবীর প্রশংসা করলে ইনো আমার বাপর কুনু ক্ষতি আছে? মাতইন না কেনে বাবাই? নবীর মান বাড়লে ইনো আমার কুনু অসুবিধা আছে? আর আমি নবীর মান বাড়াইতাম কিতা? إذا ذكرت ذكرت معي। আল্লাহর হাবিবর শানো আল্লায় যে ورفعنا لك ذكرك কইছইন, ইখানর ব্যাখ্যার মাঝে লেখছইন, আল্লায় তার বন্ধুর মানরে কেমন বাড়াইছইন। আল্লায় কইন, আমার হাবিব, আমি আল্লায় আপনার নামখানরে, আপনার মানখানরে, আপনার প্রশংসারে, আপনার জিকিররে এমন ভাবে জুইত লাগাইয়া থইছি, যেন আমি আল্লাহর নাম লওয়া অইবো, অনো আপনে নবীর নাম লইতে অইবো। জানি না আমার কথা আপনে বুঝছইন কিনা। যেন আমি আল্লাহর নাম মানষে লইবো, বাধ্যতামূলক ইনো আপনে নবীর নাম লওয়া লাগবো। আপনে আল্লাহর নাম লইবা, নবীর নাম লইবা, ইখান নায়। আপনে ভাত রানতে অইলে যেলা আগুন পানির দরকার, আগুন পানি ছাড়া ভাত রান্দা সম্ভব নায়, না সম্ভব? খালি পানি অইলেও পারতা নায় ভাত রানতা, আর খালি আগুইন অইলেও পারতা নায় ভাত রানতা। জানি না আমার কথা বুঝাইতে পারছি। আগুনেরও দরকার, পানিরও দরকার। নমাজ পড়তে অইলে আল্লারও দরকার, নবীরও দরকার। আজান দিতে অইলে আল্লার নামও লইতে অইবো, নবীর নামও লইতে অইবো। মাতইন না রে বাচ্চা। আল্লার নাম লইতে অইলে, নমাজ পড়তে অইলে, যুদি কুনু মানষে কয় বুলে, "আমি নমাজ পড়তাম আল্লার লাগি, নবীরে আর পারি না, কিতা নাম লইতাম?" বুলে, "জি অয়, আমার নবীরে নমাজর আত্তাহিয়াতুত গিয়া সালাম দিতে বাধ্য।" 14টা ওয়াজিবর মাঝে একটা ওয়াজিব তাশাহুদো নবীরে সালাম দেওয়া। মাতইন না কেনে? এখন যুদি কুনু বড় চেপ্টা গাট্টা কুনু মোল্লায় যুদি আইয়া কয়, বুলে, "না, না, নবীরে আমি নমাজো সালাম দিতাম নায়।" হে বেটা যুদি খুব জুতির মোল্লা অয়, আব্বা জুব্বা তুব্বা কুব্বা সবতা লাগাইল যুদি অয়, একেবারে ফিটফাট অয়, আর হে যুদি কয়, "আত্তাহিয়াতুত আমার নবীরে সালাম দিতো নায়", তে মোল্লার নমাজ অইবো তো? মোল্লায় শিরিক কয়, তুকাইয়া খালি। এখন কয় না, আনে বুলে, তে আত্তাহিয়াতুত নবীরে সালাম দেওয়া অয় যেন, নমাজ পড়া আল্লার লাগি, ইনো আরবার নবীরে সালাম দিতা, এখন ইখান তো শিরিক অইযিবো। বুলে, তে মোল্লা আটাইলাও সারা খেতা বালিশ, কারণ তুমার আর নমাজ অইছে না। মাতইন না? ইচ্ছা করি তাশাহুদ বাদ দিলাইলে নমাজ অইবো? নমাজ অইবো? বরং নমাজো যুদি কুনু ভুল অয়, ই নমাজে আল্লার গেছে কবুল করাইতে অইলে আমার নবীরে ডবল সালাম দিতে অইবো। জানি না আমার কথা বুঝছইন কিনা। নমাজো যুদি কেউ ইচ্ছা অনিচ্ছা কুনু ভুল অইযায়, আর ই নমাজ যুদি কবুল করাইতে অয়, তে আমার নবীরে কিতা করতে অইবো? ডবল সালাম। পয়লা আত্তাহিয়াতুত একবার নবীরে সালাম দিবায়, এর বাদে ডাইনেদি সালাম ফিরাইবায়, দুইটা সেজদা দিয়া আরবার উঠি আত্তাহিয়াতু পড়িয়া আবার নবীরে সালাম দিবায়। চাচা, ডবল সালাম দিয়া নবীর সিগনেচার দুইটা লইয়া আল্লার গেছে ই দরখাস্ত নমাজ ইখান কবুল করাইতে অইবো। সুবহানাল্লাহ কইন না। আজানর মাঝে যুদি আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কেউ কয় না, তে তার আজান অইবো তো? এমন মুয়াজ্জিনরে রাখবা তো? মাতইন না কেনে? হজর মাঝে আমার নবী আছইন নি না নাই? এক কথা, ইলা কুনু ইবাদত নাই যেটাত আল্লায় নবীরে রাখছইন না। তবে আমি রাখা লাগতো নায়, রাখছইন আল্লায়। আল্লায় যে মান দিছইন, এই মানো খালি আমরা নামমাত্র শরিক অই। আমরা চাই না যে নবীরে আল্লার লগে মিলাইয়া আমরা শিরিক করতাম, জি না। আমরার নবী অইলা আল্লার বান্দা, আল্লায় তানরে সৃষ্টি করছইন। আর সৃষ্টির মাঝে সবচেয়ে সম্মানী বানাইছইন আল্লায় আমার নবীরে। জুরে কইন সুবহানাল্লাহ। এই নবীর আলোচনা ঘরে বাইরে, রাস্তাঘাটে, বাজারে হাটে, দুনিয়ার প্রত্যেকটা ক্ষেত্রে নবীর প্রশংসা করার দরকার আছে নি না নাই? আল্লাহ তুমি আমরারে কবুল করিও, কউক্কা আমিন। মেরাজর রাইত, আর এই মেরাজর রাইতে ইবাদত বন্দেগি করবা, এই মাসো বেশি বেশি করি জিকির আজকার তসবিহ তাহলিল করবা, আগামী মাসো বেশি বেশি করি তসবিহ তাহলিল জিকির আজকার করবা। রোজা মাসর লাগি প্রস্তুতি নিবা, বাচ্চাইন্তরে সহি শুদ্ধ কোরআন শরীফ শিক্ষা দেওয়ার ব্যবস্থা করবা। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। ওয়া আম্মা বিনি'মাতি রাব্বিকা ফাহাদ্দিস। যত বেশি পারইন আল্লার নিয়ামত লইয়া আলোচনা করবা। আল্লায় আমরারে কবুল করতা, কউক্কা আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين، وعلى آله وأصحابه أجمعين. رب ارحمهما كما ربياني صغيرا. আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম পৌঁছাই দেও। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, খাস করি আমরার মা বাপরে মাফ করিয়া দেও। আমার মতো বাবার কবররে জান্নাতুল ফিরদাউসর টুকরা বানাইয়া দেও। আল্লাহ, জিন্দা মা বাবারে নেক হায়াত দেও, বিমারি মা বাবারে শিফা দেও। আমি হতভাগার মা বড় অসুস্থ থইয়া আইছি রে বা মওলা। এত মানুষ লইয়া মুবারক মাহফিলো বইয়া ভিক্ষার হাত বাড়াইছি, আমার মার নেক হায়াত দরাজ করি দেও। তোমার কুদরতর দাওয়াখানা তনে বিমাররে শিফা দেও। আমরার দেশে বিদেশে বাড়িয়ে ঘরে যত বিমারি অকল আছইন, আমরার মাঝে শিফা আজিলা এনায়েত। ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। আয় আল্লাহ, দুনিয়ায় তো আমরারে বেইজ্জত করিও না, হাশরর ময়দানো আমরার মুখখানরে কালা করিও না। ই মাহফিল তনে কুনু সাইলরে খালি বিদায় করিও না। বারবার মক্কা মদিনার মকবুল জিয়ারত আমরারে নসিব ফরমাও। আল্লাহ, ই মাহফিলর সাহায্যকার অকলরে দুনিয়া আখিরাতে সাহায্য করো। মুহাদ্দিস সাহেব হুজুরর নেক হায়াত দরাজ করি দেও। আল্লাহ, আমরার বুজুর্গানে দ্বীন, আমরার উস্তাদ অকল, মুরব্বি অকলরে আমরার মাথার উপরে ছায়া হিসাবে বাকি। আয় আল্লাহ, আমার সিলসিলার বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ ফরমাও। খাস করি আমার পীর ও মুর্শিদ ফুলতলি সাহেব কিবলার দরজারে বুলন্দ করি দেও। তোমার ওলির বংশরে কিয়ামত পর্যন্ত উজালা রাখিও। দুনিয়ায় যেভাবে মায়া করি তোমার ওলি অকলর রশি ধরাইছো, কবরে হাশরে মিজানে ফুলসিরাতে এরার লগে রাখিও। ময়দানে মাশরে এরার লগে আমরার নবীজির কাফেলাত আমরারে এক জোড়া জাগা দিও। أفوض أمري إلى الله، إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم. আলহামদুলিল্লাহ, আমরা অত্যন্ত মূল্যবান আলোচনা শুনলাম।